สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสุผู้สุคนค่ะ สวัสดีครับ สวัสดีค่ะ มือกลอง สวัสดี FC สาวน้อยเพชรบ้านแพงนะครับ ค่ะ FC อีหล่าอุ๋งอิ๋งเพชรบ้านแพง ค่ะ รวมไปถึง FC ของช่อง YouTube แล้วก็ Facebook Fanpage ดีเจสาวน้ำยืน ค่ะ อีสานออนซอน ค่ะ อ้าว ไปเปลี่ยนเสื้อมาล่ะ เอาเปลี่ยนตัวเนาะ อ๋อ สิเว้าเรื่องลูกสาว แม่น อ๋อ จ้ะ สิเว้าเรื่องลูกสาวก็ไปใส่เสื้อลูกสาวมา พี่น้องเอ้ย จะแม่นพ่อ มันต้องตรงคอนเซ็ปต์ ซั่นตั๋ว จะแม่นเพิ่นพ่อฮักหลายนะคะ พี่น้อง ต้องตรงคอนเซ็ปต์ นะ ต้องตรงคอนเซ็ปต์บ่ แม่น เบิ่งหั้นก็จะเป็นสิแบบใส่เสื้อลายสก๊อต แบบสิกินน้ำปลาแดกกะเมาจั่งซี้ ยืนหนึ่งแม่นเขา ยืนเมาแม่นอ้าย ผู้บ่าวสไตล์ผู้บ่าวบ้านนอก บูป่า สไตล์ผู้บ่าวบ้านนอก ผู้บ่าวอินดี้ บูป่าอ้อยป่าหยังไปแล้ว ยามเมาแม่นบ่ หัวสุบป่าอ้อยไปแล้วแม่นบ่ นะ หัวสุบป่ามันบ่ กะยังกระแสดีแฮง พ่อเพิ่นยืนหนึ่งแม่นเขา ยืนเมาแม่นอ้าย ปล่อยมื้อนี้ ตอนนี้ยอดวิวไหลดีเลยทีเดียว ลุ้น 280,000 แล้วเด้ แม่นบ่ นั่น 3 ชั่วโมง 280,000 แล้วเด้ ตอนนี้ ยังบ่ทันถึง 3 ชั่วโมง ยัง ถึงยัง ถึง 3 ชั่วโมงแล้ว เพราะว่า 280,000 ละ แม่นบ่ แม่น ก็ถือซะว่าชั่วโมงละแสนนี่สบายๆเลยนะคะ นี่ข้างหน้าเด้ ค่ะ เพราะฉะนั้นก็ลุ้นล้านแตก ลุ้นหนึ่งมาแรง สำหรับยืนหนึ่งแม่นเขา ประเภทนอนมาละมั้ง หนึ่งมาแรง นอนมาตีลังกามา ขาสี่พงางพร้อม ตีลังกามาแล้วพี่น้องครับ ชิวๆละมั้ง คือว่า พ่อโจเพิ่นเนาะ ตอนแรกนี่ แม่นบ่ แม่นสิมาแนวนี้ ตีลังกามาแล้วนะคะ พ่อโจเพิ่น 600,000 นี่มาแน่เลย จ้า อันไหนจะ 600,000 โอ้ย 3 ชั่วโมงละแสนกะจั่งใดก็ต้องล้านแตกแน่นอนพี่น้อง แม่น แล้วกะส่วนจะติดหนึ่งมาแรงบ่นี่เดี๋ยวจั่งว่ากัน แม่น แต่ที่หนึ่งมาแรงนี่ที่ ยังคง หนึ่งมาแรงกระแสแรงไม่มีแผ่วนี่ กระแสดีบ่มีแผ่ว ยังแรงต่อเนื่อง บ่มีตก คือไผ เอิ้นฮักนางเอกน้อย เอิ้นฮักนางเอกน้อย อีหล่าอุ๋งอิ๋ง อีหล่าอุ๋งอิ๋ง ยังคงแรง อุ๋งอิ๋งเพชรบ้านแพง ยังคงแรงแบบต่อเนื่องเลย ปล่อยมาวันที่ 18 เนาะ 18 พฤศจิกายน 19 20 21 22 23 24 6 มื้อ 7 มื้อ 6 มื้อย่างเข้ามื้อที่ 7 แม่นบ่ เป็น 6 มื้อต่อเนื่อง ตอนนี้ยอดวิวเท่าใดนะ 4.3 ล้าน กว่ากว่า กว่ากว่า หลังบ้านอาจจะไปฮอด 5 ล้านแล้วก็ได้ เฮาก็บ่ฮู้เนาะ แม่น แต่ว่าเว้าก็เว้าพี่น้องก็คือ ยังแฮงดี บ่มีแผ่วเลย ยังแรงต่อเนื่อง ยังติดหนึ่งมาแรง ครองใจพี่น้อง พ่อๆแม่ๆ FC นั่นก็คือ จ้ะ นั่นก็คือแสดงให้เห็นถึงความฮักความแพงของ FC ค่ะ พ่อฮักแม่ฮักบ้านนู่นบ้านนี่ต่างๆเนาะนะครับ ที่ยังส่งกำลังใจให้ลูกสาว ค่ะ นะครับ แล้วก็ยังติดหนึ่งมาแรงแบบต่อเนื่อง 6 มื้อยาวๆเลยนะครับ คือเฮาเบิ่งนี่ คือเฮาเบิ่งนี่ หนึ่งละกะความฮักแพงที่ว่าเนาะ ความฮักแพงจาก FC จากพ่อๆแม่ๆสุผู้สุคน แต่สอง เฮามาแนมเนี่ย มาแนมที่บทเพลง มาแนมที่บทเพลง มาแนมที่องค์ประกอบ มาแนมที่ความเป็นอุ๋งอิ๋งเพชรบ้านแพง ฮ้องเพลงนี่ทำได้ดีมาก เฮ็ดได้ดีแฮง ฮ้องได้ดี ประจวบกับบทเพลงที่อาจารย์บิ๊ก อาจารย์ ภูมิรินทร์ ภูมิรินทร์ แม่นบ่ เราเป็นผู้ที่แต่งเพลงอยู่ในกระแสช่วงนี้แฮง แม่น แต่งเพลงใดกะดัง แต่งเพลงใดกะดัง แต่งเพลงใดกะม่วน แล้วมาประจวบกับน้ำเสียงของอีหล่าอุ๋งอิ๋ง ที่มีเอกลักษณ์เฉพาะตัว MV ทรงดนตรีได้เนื้อเพลง สุดยอด ทุกสิ่งทุกอย่างน่ะพี่น้อง คือคนที่อาจจะบ่ได้เป็น FC อีหล่าอุ๋งอิ๋งอยู่ กะได้มาสัมผัส ได้มามัก ได้มาม่วนไปนำนั่นนะพี่น้อง คือมันแนมได้หลายอย่าง แล้ว จั่งเฮ็ดให้เพลงนี้ยังครองหนึ่งมาแรง แล้วก่อนลำนี่เนาะ ค่ะ มันบ่แม่นดังเฉพาะในกลุ่ม แม่น คือมันเป็นก่อนลำที่เปิดออกมาใส่ในช่วงหน้าหนาว มันได้บรรยากาศ มันเข้าบรรยากาศมันได้นะครับ ตามสถานีวิทยุ ตามนักจัดรายการต่างๆ เขาก็เปิดได้บัดนี้ เปิดได้ แม่น แม่น คือเปิดได้ คนฟังทั่วไปได้ แบบว่ามันได้ทั่วไปน่ะ มันได้ทั่วไป พี่น้องก็เลย เฮาก็เลยแนมว่า เออ บ่แปลกใจว่าเป็นหยังตอนนี้ อีหล่าอุ๋งอิ๋งคือยังติดหนึ่งมาแรง คือในฐานะ จ้ะ ที่เฮาเป็นนักจัดรายการวิทยุเนาะ ค่ะ เฮาเบิ่งแล้ว คือเพลงมันเปิดมากขึ้น แม่นครับ เพลงมันกว้างมากขึ้น มันตลาดมากขึ้นไง คือเพลงมันออกสู่ตลาดมากขึ้น แม่น แล้วก็เป็นบทเพลงที่เว้ามานั่นล่ะว่าเป็นความลงตัว แต่ที่สุดก็คือความฮักแพงอีกนั่นล่ะ แม่น เนาะ ก็คือความฮักแพงจากพ่อๆแม่ๆ FC พ่อๆแม่ๆ แฮ่งพ่อเพิ่นสิปล่อยเพลงจังซี่ มื้อวานนี่แม่นบ่ พ่อเพิ่นจะปล่อยเพลงจังซี่ แฮ่งอัน อย่าฟ้าวให้พ่อแซงเด้อ อันถ้าสิแซงกะ 5 นาที 10 นาที 10 วิ เว้ากันไป เอาคนละหมวดเด้อ คือทุกคนก็ดันลูกสาวเนาะ ดันเอิ้นฮักนางเอกน้อย ดันลูกสาว อย่าให้ลูกสาวแผ่วนะ อีหยังจังซี่นะ คือสลับกันเด้อ พ่อกับลูก อีหยังจังซี่ แม่นบ่ ก็มีหลายๆ กระแส แล้ว จ้ะ อีกกระแสหนึ่งก็คือ จ้ะ มันจะมีอีกค่ายเพลงหนึ่งที่กำลังปล่อยเพลงใหม่ออกมา บ่ให้ผิดกันเด้อพี่น้อง มีได้หลายค่ายเพลง อย่าว่าค่ายเพลงหนึ่ง แม่น ก็อาจจะเป็นเพลง แต่ว่า นั่นคือ ค่ะ เป็นการแสดงพลังของกลุ่มบ้านฮักต่างๆ ว่าพลังเพิ่นกลุ่มใด ย้านลูกเจ้าของ แม่น แพ้เพิ่นว่าซั่นเนาะ ก็ตามธรรมดา เพิ่นก็พากันกระตุ้นอยู่ตลอด โอ้ย ห้ามนอนเลย ห้ามนอน ทักมาตลอดเด้ ทักมาตลอด ไลน์มาก็มี เขาจี้ตูดมาแล้ว แม่น้ำเย็น แม่น้ำเย็นเฮ็ดคลิป เฮ็ดคลิปกระตุ้น เฮ็ดคลิปกระตุ้น อันอีหยังก็ ลูกสาวสิ เขาสิแซงแล้วเด้ อยากให้แซง เขาจี้ตูดมาแล้วเด้ คือที่เฮาเว้านี่ก็คือ เป็นลูกผู้ใดกะฮักลูกเจ้าของ แม่นบ่ ก็คือ บ่ให้ผิดกันเด้ บ่ให้ผิดกันพี่น้อง เพียงแต่ว่าเบิ่งกระแสความฮัก แม่น ของคำว่า FC มันเป็นการกระตุ้น มันเป็นการกระตุ้นเฮ็ดให้ FC ในกลุ่มเดียวกันจังซี่ ให้มัน จ้ะ มีความกระตือรือร้น แม่น บ่แม่นเขาจี้ตูด จริงๆ มันอาจจะห่างอยู่ดอก แต่ว่าคือ แต่ก็บ่ฮู้เลย เพิ่นก็กระตุ้นกัน เด้ กระตุ้น กระตุ้น เอ้ย กูอยู่บ่ได้แล้วเว้ย กูต้อง ด้วยความย้านลูก ย้านลูกแผ่วเนี่ย ย้านลูกเจ้าของแผ่วเนี่ย พี่น้อง แม่นบ่ แช่แบบประมาณ คือขับรถกันไปประมาณ 80 นะ ไปเรื่อยๆ เรื่อยๆ แต่ว่านี่ เรื่อยๆ เนี่ยเขาถีบมาแล้ว เขาถีบมาแล้ว เหยียบเนี่ย วันนี้ 120 130 อาจารย์ว่าฮอดพ่อนี่ก็บอกว่า อันตอนนี้อีหล่ายังคล้องหนึ่งมาแรงอยู่เนาะ แม่น เอิ้นฮักนางเอกน้อย เพิ่นก็เลยว่ากะ เพื่อให้พ่อนั่นได้แรงอัดฉีดว่าซั่น กะให้แซงไปจักหน่อยหนึ่ง พ่อเพิ่นก็เลยว่า เอาสิซะ อยู่คนละหมวดซะลูก เป็นไงกำลังใจพ่อเพิ่นนั่นล่ะ ย้านพ่อเพิ่นเสียใจกับปานนั้น อยู่คนละหมวดซะนะ ฮู้ซะบ้างว่าไผเป็นไผ ไอ้เจ้าแม่นแต่งตัวงามหลายมื้อคืนเนี่ย สีบานเย็น แต่เสียดายที่เฮาก็บ่ได้ไปถ่ายคลิปพี่น้อง ช่วงนี้ก็มีธุระแหน่ แล้วก็อีกอย่างก็ เดี๋ยวขอเคลียร์งานก่อนพี่น้อง ก็จั่งว่ากัน บางๆ พี่น้อง ไปจักหน่อย คือเนาะ ไปตอนใดก็ได้เห็น บ่ได้ไปไส เพียงแต่ว่ายามเฮามีธุระ หรือว่าถ้ามันไกลจนเกินไป ถ้าเฮาเบิ่งแล้วเฮาบ่ไหว เพราะว่าสาวน้ำเยินก็บอกพี่น้องอยู่เนาะ ว่าจะลองเบิ่งเดือนหนึ่งเต็มๆ คือเดือนตุลาคมเบิ่งหั่น หลังจากเปิดฤดูกาลมา ก็ได้ลองเบิ่งแล้ว แล้วบทสรุปเป็นจั่งใด เฮาก็ต้องมานั่งวิเคราะห์ มาเบิ่งกัน อันความฮักนั่นก็ยังฮักอยู่คือเก่าพี่น้อง ฮักแพงฮักอยู่คือเก่า แต่ว่าถ้าเว้าไปแล้วเป็นหยังคือมานั่งเว้าหลายขึ้นกว่าเก่า ก็ต้องถัวเฉลี่ยกันไปพี่น้อง ฮักหลายถ้ามันฝืน ก็ต้องกลับมาเบิ่งเจ้าของอะนะพี่น้อง เพราะฉะนั้นช่วงนี้อาจจะดูแลเจ้าของเพิ่มขึ้นแหน่จั่งซี้เนาะ ก็ให้พี่น้องเข้าใจนะคะ บ่ได้ไปไส หรือว่าบ่ได้ฮักน้อยลง เพียงแต่ว่างบประมาณเฮาอาจสิน้อยลงจั่งซี้ เอาจั่งซั้นเนาะ ก็สิมีคลิปเว้า คลิปจา คลิปเว้านัวหัวม่วนว่าซั่นเถาะ ฝากต้อนพี่น้อง มีข่าวคราวหยังก็เว้าสู่กันฟัง อย่าว่าอ่านข่าวเถาะเด้อพี่น้องเด้อ ถือว่าเป็นการเว้าสู่กันฟังนะคะ เอาแบบนั้น ส่วนคลิปนี้ก็นี่ล่ะ สำหรับกระแสเอิ้นฮักนางเอกน้อย อีหล่าอุ๋งอิ๋ง อุ๋งอิ๋งเพชรบ้านแพง ยังแรงดีไม่มีแผ่ว ยังติดหนึ่งมาแรงต่อเนื่อง 6 มื้อเข้าสู่มื้อที่ 7 แล้วนะคะ ยอดวิวกะ 4 ล้าน 3 แสนกว่าแล้วตอนนี้ พี่น้องกะเบิ่งแยงเป็นแฮงใจ เชียร์ต่อไป ปั่นต่อไป ลุ้นต่อไป เคียงคู่กับพ่อ พ่อเพิ่นคู่บุญบารมีกันเนาะ ยืนหนึ่งแม่นเขา ยืนเมาแม่นอ้าย อันยอดวิวก็ไหลดีขนาดได้ตอนนี้พี่น้องคะ ลุ้นหนึ่งมาแรง ลุ้นล้านแตกไปนำกันสำหรับเพลงพ่อก็ได้เนาะ แม่น ขอบคุณค่ะ ขอบคุณพี่น้องที่ติดตาม อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ 3 แสนแล้วเด้ สวัสดีค่ะ 3 แสนแล้วเด้ 3 ชั่วโมง 3 แสนแล้วเด้ บัดนี้ ชั่วโมงละแสนยังว่าเนาะ เอา เที่ยง 40 เนาะ ชั่วโมงละแสนยังว่าจ้ะ อ้าว ลุ้นต่อไปค่ะ สวัสดีครับ